ইয়া আল্লাহ, হুট করি কিলা কিতা অইগেলো, আমার বিশ্বাস অর না, জানো নি? আমারও তো বিশ্বাস অর না। হুট করি একটা পরিচয়, হুট করি একটা বিয়া। না, তোমার ফোন আইছে মনে হয়। ও, গত রাত্রেও তোমার ফোন আইলো। কে ফোন, অত ফোন দেন? এল্লা তুমি দেখরায় না নি কে? তোমারে দেখাইলাম কে ফোন দিরা। আচ্ছা, চাচি আম্মা কে? বাদে ধরমু, কত এটা ইম্পর্টেন্ট না। বুঝছি। এখন হুনো, তোমার কিলা লাগে তো কও না। সংসার জীবন পয়লা তো একটু ডর ডর লাগছে, সংসার জীবন করিয়া কথা। তো যাই হোক, আলহামদুলিল্লাহ, বাদ বাকি জিন্দেগানি আল্লাহ বালা নিতাম, বালা নিতাম। একলগে নিতা, সুখে জীবনে শান্তিতে। চলার পথে অনেক সমস্যা অইবো, অনেক ইয়ে অইবো, ইটা কিন্তু ইয়ে অইয়া চলতে অইবো, মানিয়া চলতে অইবো। আমার এখান দোষ অই যায় মনে করো, তুমি ছাড় দিতায়, ওটা তো উচিত। অবশ্যই। তোমার এখান দোষ যখন অইবো, আমি ছাড় দিমু। ওটাও জীবন, এরে ওটাও হুনো, সংসার। স্যাক্রিফাইস ছাড়া সংসার অয় না, স্যাক্রিফাইস দুইজনেরও করা লাগবো। যে সুন্দর করি মাতছো তুমি, সংসার জীবন কইও না, সুন্দর করি মাতছো। অন যোগিতা, বাড়িত কোন যাইতেছে এটা? 7টা দিন পরে যাও, সমস্যা নাই। তুমি যেদিন কইবা আমি ওদিন যাইমু, আমার কোনো সমস্যা না। ইয়া মাবুদ। যে খুশি লাগের আমার, বুঝছো নি, তোমারে আমি কিলান বুঝাইতাম। আচ্ছা, এটা পারলা। নাম। নাম। রিস্কা থাকি নাম। ইখে। কি সুন্দর আতে আত ধরিয়া ডলাডলি করিয়া। এই, কিতা অইছে, কিতা অইছে? হে? বাগার চেষ্টা কিতা? নাম। কিতা, কিতা হুনতা? চিনছস নি? আমি কে? কে ক তে, ক আমি কে? এ, কস না কেনে, মারি দিমু কিন্তু। ক, কে? তুমি তো আমি তানর বউ, আগর বউ। আমারে বিয়া করিয়া ফালাইয়া থইয়া, আমার পেটো বাচ্চাও আছে। এখন তোমারে বিয়া করছইন, তোমারে লইয়া দুই দিন ঘুরিয়া উড়িয়া রং তামশা করিয়া পরে গিয়া আরো খান করবা। তোরে আমি তো, তোরে আমি আজকে তেনা তেনা করমু। তুই আমার আমার কথা বুঝো না। কিতা? কিতা বুঝতাম? হে? কিতা বুঝতাম? তুই আমার কম নষ্ট করছস নি, কম ধ্বংস করছস নি, হে? পরকিয়া করস, হে? আরক বেটির লগে। আজকে আমি তোরে আজকে ফাড়ি লইতাম, ফাড়ি লইতাম। মাইনষে কিতা কইতো, হে? মাইনষে আমারে কমতা কইরা নি, হে? আমারে কমতা কইরা নি, আমারে যে ফালাইয়া তুই আইছস, হে? খালি করে কিতা? খালি বাগর, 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 বাগর চিন্তাধারা, বাগর চিন্তাধারা কিতার লাগি, হে? ও, নি আমারে কিতা মনে করছস? কিতা মানুষ? ও আল্লাহ গো, অত কি দরদ নি? অত দয়া মায়া? দয়া মায়া, আমার লাগি, আমার লাগি দয়া মায়া কই আছলো? কই আছলো, হে? কই আছলো? কই আছলো? ফারুক, আমি তো পারতাম। তুই শার্ট ফাড়ার চিন্তা কররে, আমার জীবনটা তেনা তেনা করি লিছস। হে? আমার জীবনটা তেনা তেনা করি লিছস। তোরে মারিলিম। তোরে মাইরা আমি মরতাম। দিয়া কটা বাঁশের লাঠি, তার উপরে বাঁশের পাটি, দিয়া তোরে দেবে মাটি, রাখি আহারে আন্ধারে। ও মন, মনরে, কেমন করে রইবি রে তুই কবরে। আইছো নি? সাধ মিটছে নি তোমার? আমার ফুড়ি কিতা ঘর ভাঙ্গিয়া গেছলো গি নি? উড়াউড়ি মারামারি করে যে বিয়া দিছলা আমার ফুড়িরে, এখন আমার ফুড়ির কপালো শান্তি নাই, কিতার লাগিয়া? সবটা তোমার কারণে। সাধ মিটছে নি তোমার? কেমন করে রইবি রে তুই কবরে, ও মন, মনরে, মনরে, কেমন করে রইবি রে তুই কবরে। ঠিক কইছো, কবরে। আমার ফুড়িরে তুমি কবরো পাঠাইবায়। তুমি যে হালত শুরু করছো নানি, তুমি আমার ফুড়িরে কবরো পাঠাইয়া তে গিয়া তুমি শান্তি অইবায়, বুঝছো নি? আমি কিতা করছি? তুমি কিচ্ছু করছো না। জোসনার ভাইয়ে, জোসনার মায়ে যদি দেখে থাকে যে দামান্দর লগে বেটি এগু বেটি যদি বইয়া থাকে, তো আমার ফুড়ির জীবন তুমি নষ্ট করছো, আর এর কারণে আমার ফুড়ি কবরো যাইবো। এরে হুনো, বিয়া শাদি, মউত, ইতা সবই আল্লাহর হুকুমে অয়। কার লগে কুন সময় অইবো, ইটা একমাত্র আল্লায় জানইন। ইখানো আমার দোষ কিতা? বালাই করলে কে করছইন? আল্লায়। আর বুরা করলো কে? কমরুদ্দিনে। মাই গো মাই, যে সুন্দর ফিনিশিং ডায়লগ দিছো, বাপ রে বাপ, আমার ফুড়ির লাইফ লইয়া খেলা দিলা, আর তুমি ফিনিশিং ডায়লগ দিরায় নানি, আমার ফুড়ির জীবনো কুনু নষ্ট অইবো, কুনু কলঙ্ক লাগবো, তে বুড়া তোমারে কিন্তু আমি একদিন দিক লাগাই দিমু, বুঝছো নি? এখন তো লাঠি বল দিয়া আটরায়, এই সময় লাঠি বল দেওয়ার সুযোগ পাইতায় না, চিনো নি আমারে তুমি? অউ যে অত জোরে চিল্লাইরায়, বুকুত দুখ পাইরাম আমি। আস্তে মাতো না কেনে একটু? কিতা আস্তে মাততাম? আমার ভিতর জ্বলিয়া ছারখার অই যার গিয়া, আমার ফুড়ি সারা রাইত ঘুমাইছে না, ছটফটি ছটফটি করছে, লগে আমিও ঘুমাইছি না। খবর লইয়া আউক আমার ফুড়িয়ে হাছা না মিছা, এর বাদে না তুমি চিন্তা করি দেখতায় আমি কি জিনিস। তুমার একদিন অইবো নাইলে আমার একদিন অইবো, কইয়া দিলাম। আমার ফুড়ির জীবনো কুনু কলঙ্ক লাগবো, আমার ফুড়ির জীবন নষ্ট অইবো, আমি তুমারে কিতা ছাড় দিলাইমু নি মনো করছো, হ্যাঁ? অত পাগল অইও না। ফুড়িয়ে পরর কথায় ফাল দেয় কিতার লাগি? কত ভদ্র ফুয়া। বিয়ার অইছে না 1 বছর। হে কিতা অতা উল্টা পাল্টা করিলিবো নি, বিয়া করিলিবো নি আরোক্কা? হাছা নি, তুমি যেলা কইরায় লাগে না নি কিতা জানো নি? তুমি সবতা জানো। ফুয়ায় কিতা করে না করে তুমারে উঠতে উঠতে কইয়া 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 করে। হুনো, জুসনার মায় আর জুসনার ভাইয়ে যেখান কইছে, ইখান যদি মিছা অয় তো আলহামদুলিল্লাহ, আর যদি বালা হাছা অয় তো বুঝলে তুমার কিতা অইবো। আমার ফুড়ি কিতা ঘর ভাঙ্গিয়া গেছিল গি নি? আমার ফুড়ি কানা না আতুর না লেংড়া না লুরা কিতা? আমার ফুড়িরে বিয়া দিবার লাগি তুমি অত উঠি পড়ি লাগছিলা কিতার লাগি? আমি যে কইতাম বালা করি খুজ খবর লও, খুজ খবর লও, লইছলায় নি খুজ খবর বালা করি? খুজ খবর লইয়াউ তো দিলাম। এরপরে ফুড়ি ভাতিজি বড় অই গেলে ইগুন্তর বিয়া দেওয়া জরুরি। এর লাগি যেছা গুটাই দিলাইতাম, বালা অউক, বাদ অউক, ইগুন্তরটাই দিলাইতাম বিয়া। খুজ খবর লইতাম না বালা করিয়া। আমি বাপ নায় নি? আমি বাপ নায় নি? আমি কিতা বালা বুরা দেখিয়া দিছি না নি? তুমি যে কি জাত বাপ, ইটা তো আমি আতে নাতে আমার ফুড়ির খবরটা লইয়া আইউক, এর বাদে না বুঝতাম যে তুমি কি জাত খবর লইয়া আমার ফুড়িরে বিয়া দিছো। হুনো, অত তর্কাতর্কি করিও না, এমনেউ আমার জানর মাঝে খালি দরদরি করে। এরে হুনো, আমার মাথা, মন, মাইন্ড কিচ্ছু বালা না কইয়া দিছি। তুমার জানো দরবার করউক না যেতা করউক, আমি ইতা কিচ্ছু বুঝতে চাই না। আমার ফুড়ির বালা অইতো আমি অখান চাই, আমার ফুড়ি সুন্দরভাবে জামাই লইয়া সুখে সংসার করতো আমি ইখান চাই। যদি ইনো কুনু উল্টা পাল্টা অয়, তে পুরা তুমি শেষ কিন্তু। এরে হুনো, অত টেনশন করিও না, আমি কুনুদিন কেউর ক্ষতি করছি না, আর আল্লায় আমার কুনু ক্ষতিও করতা না। আল্লায় তুমার কুনু ক্ষতি করতা না, না নি আব্বা? হ্যাঁ? চাকরিজীবী দামান পাইয়া একবার উড়াতাড়া করি আমারে কুনু রকম বিদায় দিয়া গাড়ি থাকি নামাই লইছো। কিতা অইছে তুমার? দিছি। হ্যাঁ? আম্মা, আতে নাতে ধরছি, আল্লায় দোয়াইছইন, বালা করি ঘটনা দিছি, তানর বিয়া করা, বড় বউ তো ইয়া বিয়া করা, সংসার করা, ই সব আমি বালা করি মিটে। ঘটনা হাছা নি বেটি? অয়। ইয়া আল্লাহ। ও মাই, তুই কিতা জামাইর উপরে আত তুলছস তুই? কিতা করতাম, তাইলে সালাম করতাম নি? সালাম করতাম নি আব্বা, হ্যাঁ? ইটা তো ঠিক নায় গো মাই। কিতা ঠিক নায়? দেখরায় নি আম্মা? কিতা মাতো? আমি কিচ্ছু বুঝলাম না। তুমার মাথা ঠিক আছে নি? আমার অখান বুঝাও। আমার ফুড়ির সর্বনাশ অইলো, আর তুমি উল্টা কও জামাইর উপরে আত তুলছে নি? জামাইরে কিতা করতো? চুমাইতো নি খালি? আব্বা, আর কিলাখান যাচাই বাছাই করতাম হে? বউ লইয়া রিস্কার মাঝে উঠিয়া আঞ্জা আঞ্জি করিয়া কি রঙ্গলীলা করিয়া তাইন ফাঁকানিত যাইরা। আতে নাতে আমি তানরে ধরছি, আর আমার কালকে রাইত থাকি ঘুম নাই, খানি নাই, নিন নাই, আর তাইন রঙ্গলীলাত আছইন। কিতা? সাত মিশছে নি? আমার ফুড়িরে ইতা কিতা কর? আমার ফুড়ির উপরে যে হতিন তুলাইছো, তুমার মনর আশা পুরছে নি? খুশি অইছো নি তুমি? হি? আচ্ছা, খুশি আর বেখুশি হকলতা পরে দেখমুনে, আগে আমার একটু যাচাই বাছাই করতে দেও, ঘটনা কিতা আমি জানি একটু। আমি কুনতা বুঝি না, তুমি কিতা মাইনষর কাতারো পড়ো নি? আমার ফুড়িরে যে করো আতে নাতে ধরছে, পিটিয়া আইছে দামান্দে, তার বাদে উল্টা কও কিতা তুমি যাচাই বাছাই করতা, আতে নাতে তো কিতা মাতো তুমি, আমি কুনতা বুঝলাম না। আহা, যে কুনু মানুষরে লইয়া তো একজনে যাইতেও পারে রিক্সায়। হ্যাঁ? ইগুর মাঝে দুষর কিতা আছে? অয় নি? তার বইন অইতে পারে, মামুর ঘরর বইন, খালার ঘরর বইন, ফুফুর ঘরর বইন, চেচাতো অইতে পারে, ডঙ্গিও তো অইতে পারে। অয় নি, তুমি ইলা কুনুদিন গেছলায় নি? তুমার কুনু বইনরে লইয়া রিক্সা দি গেছলায় নি কিতা? আমার উপরে ঠেলা মারি দেও কেনে খালি। কিন্তু সীমা ছাড়িয়া মাতিলিরায় কইয়া দিছি, বুঝছো নি? আমার দামান্দে অন্য বেটি লইয়া যাইতো, এগু খালার ঘরর বইন, মামুর ঘরর বইন, চাচার ঘরর বইন অইতে পারে, নায় নি? আমারে দাদারে আধা পড়া হিকাইরায় না নি? আমার ফুড়িয়ে নিজর চোখে দেখিয়া বিচার করিয়া আইছে, তার বাদে তুমার বিশ্বাস আর না আমার ফুড়ির কথা, নায় নি? আম্মা, আব্বা ইতা কিতা কইন? তাইন তানর মামুর ঘরর বইন, ফুফুর ঘরর বইন, নাইলে খালার ঘরর বইন, যে কুনু এগুরে লইয়া তাইন চক্করো আছলা। হ্যাঁ? আমি আতে নাতে ধরলাম, তারপরে আব্বা উঠিয়া কইরা যাচাই বাছাই করতা। তাইন তো আমার জীবন এমনে নষ্ট করিলিছইন, আর কিতা চাইরা? কউক্কা আমি মরি যাইতাম, আমি মরিও যাইমুনে। বুড়া, একটা কথা কান খুলিয়া হুনিয়া রাখিও, আমার ফুড়িয়ে যদি জামাই সংসার করতে পারে না, তে ই বয়সো আমিও তুমার সংসার করতাম না, আমি আমার বাট্টি গুট্টি লইয়া বাপর বাড়ি যাইমুগি কইয়া দিলামু। ইয়া মাবুদ, মায় আর ফুড়িয়ে ই কি অবস্থা লাগাইছো? আমারে তো বাঁচতে দিতা না, এমনেউ দেখরাম। এরে হুনো, তুমি মরতায় না, তুমি ঠিকউ বাঁচবায়। মরমু কে জানো নি? আমার ফুড়ি আর আমি মরমু। বুঝছো নি কিতা কইছি? ইলা কইও না, ইলা কইও না, কষ্ট লাগে আমার। কষ্ট লাগে? আমার তো আরো বেশি কষ্ট লাগে আব্বা। হ্যাঁ, কামটা তুমি ঠিক করলায় নি, আমি তো তুমার ফুড়ি আছলাম বা। হ্যাঁ, কিতা করলায়? আমি তুমারে কইলাম, তুমার দামান্দরে আমি আতে নাতে ধরছি, তুমি আমারে বিশ্বাস করলায় না, অবিশ্বাস করলায়, কইরায় আবার যাচাই বাছাই করতায়। যে জাগাত তুমি যাচাই বাছাই করতে আছলায়, এই জাগাত আমি ফুড়িগু অইয়া আমি যাচাই বাছাই করছি। আমি তুমারে কইলাম, তুমি বিশ্বাস করলায় না। ও মাই। ছি আব্বা। ঠিক আছে, ফুড়ির যাচাই বাছাই তো তুমার পছন্দ লাগছে না, যাও, যাচাই বাছাই করো, যাও। এরে ঠেলা মারিও না, পড়ি যিমু তো। তুমি যাচাই বাছাই করো, যাও, আর আমি গাট্টি গোল করলাম। আমি যদি দেখি এই ঘটনা সত্য, তে কিন্তু আমিও গোল। এরে, পাগলামি খান করিও না। কইছি তো, দেখি যাও। আমি যাইরাম। মাথা নষ্ট করে না, এই না, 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 আমি যাইরাম, যাইরাম, যাইরাম। ও শালা, শালা গো। ভাইসাব, ভাইসাব রে বউ, আমার কপালটা অত খারাপ ভাইসাব, আমি নিজর হাতে নিজর জীবন নষ্ট করছি। তুমি তাইন আমারে অত করি বুঝাইছো, সুমি দেখ, ই পথে তুই যাইস না, যাইস না। আমি তুমার কথা, কেউর কথা হুনছি না। আমি মুনাফিকরে বিশ্বাস করছিলাম, বেইমানরে বিশ্বাস করছিলাম, বিশ্বাস করি নিজর হাতে নিজর জীবনটা নষ্ট করছি ভাইসাব। হরিয়া যা, হরন থাকি, হরি যা। ও ভাই, জিকাইরানি কিতা অইছে? আইজ নু তার বেটার বড় বউ আতে নাতে ধরিলছে, এমন মাইর মারছে আমার সামনে, এমন মাইর মারছে, এমন মাইর মারছে, ডিসপ্লে চেঞ্জ করিলিছে ভাইসাব। আমি যে রূপ দেখিয়া তার গেছে বিয়া বইছলাম, ই রূপ আর রইছে না ভাইসাব, বুঝা তার অ্যাসিড মারছে তার মুখো তার বউয়ে, এমন ডিসপ্লে চেঞ্জ করা করছে ভাইসাব। এখন আমি কিতা করতাম? তার বড় বউ আছে, এর মাঝে বাইচ্চা পেটো বউর। হুট, হুট। খাসা মাইতে কিতা করতাম ভাইসাব? হে আমারে কুনু ধরন কিতার লাগি, আমার শরীর টাচ করবে না। কত বড় মুনাফিকি করলো ভাই। কথাটা বুঝার চেষ্টা করো। তোর শরম করে না নি বে? মার মুখ টুসি একটা চিনস নি? শরম করে না তুই মাতরে? বেইজ্জত, বেশরম। ভাইসাব কো। ও ভাইসাব, কেনে তুমার তান কথা আমি হুনলাম না। তার মায়াত পড়ি হুট করি কেনে আমি বিয়াটা করলাম। করি আমার জীবনটা নষ্ট অইলো ভাইসাব। এখন আমি কিতা করতাম আমি নিজেও বুঝিয়া পাইয়ার না ভাইসাব। ভাইসাব, এখন আমি মানষর মুখ দেখাইমু কিলা? আমার কত বান্ধবীন্তরে আমি না জানাইয়া বিয়া করিলিছি। এক তো আমি না কইয়া বিয়া করছি, এর মাঝে বিয়া দিবেটা। ইয়াল্লা, ইয়াল্লা, বাইচ্চার বাপ, ভাইসাব। মানষর জীবন ইলা করতে, খালি কথা। ভাইসাব, এখন আমি কিতা করতাম? তুমি তাইন আও, আইয়া ওগু সমাধান দিয়া যাও। ভাইসাব, আর পারলাম না, ফোনটা রাখো। কিতা ফাও ধরছস? তোর যেবলা বউ আছে, আমার লগে বেইমানি করলে কেনে? মায়া তো তোমারে বেশি করবো। মায়া বেশি করছস? আমার কিতা মায়া বেশি করতে? তোর বউ আছে জানি আমি তোর লগে সংসার করমু নি? তোর বউ আছে জানি আমি সংসার করমু নি? কেনে বেইমানি করলে? তোর বউর পেটো বাইচ্চা। তুই কেনে কইলে না আমারে? মিছা মাতছে। মিছা মাতছে? মিছা মাতছে। আমার চউখর সামনে নিজ নয়নে আমি দেখলাম, উঙ্গা মাইলে না বেটা। তোর বউয়ে তো ডিসপ্লে চেঞ্জ করছে না নি? এখন তোর আমি এখন জানি এখন টুসি মারি এখন সব তাই ইয়ে করলিতাম গা, বেইমানর বেইমান। কত বড় বেইমানি তুই করছস আমার লগে। তোরে কত বিশ্বাস করছিলাম, তোরে কত মায়া করছিলাম বে আমি। ঠান্ডা হও। ঠান্ডা হও। সইস না তুই আমারে, তুই আমারে টাচ করবে না। কত বড় বেইমানি করলে, কত বড় মুনাফিকি করলে। তোর যেবলা বউ আছে তুই স্বীকার করলে না কেনে? বাদে আমার মনে চাইলে তোর কাছে বিয়া বইলাম, নাইলে না। কত মায়া করছি বে তোরে আমি। অত বেইমানি কিলা করলে বে? অত বেইমানি কিলা করলে? এ, কি করে? আরে ভাই, ও ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই বেটা, তোরে তো আমি বালা মানুষ মনে করছি। তোর বাপও তো একজন বালা মানুষ আছিল। এই কত নাম ডাক আছিল তোর বাপর। আর তুইও তো কমি নইলে কিতা? ইয়া আল্লাহর বাস আছে, আমি বাদ কাম করলাম কিতা বা? আমি কিতা ই এলাকার কুনু কেউর কুনু বাদ করছি নি? জানো নি, ইলা কুনু রেকর্ড আছে? এই বেইমানর বেইমান, কুনানো। তোর কথায়, তোর কথায় আমার ফুরিরে বিয়া দিয়া আমার ফুরির জীবনটা তুই নষ্ট করছস। ইয়া আল্লাহ মালিক, বিয়া তো দিলাম বা ফুরি সুখে থাকতো করি, শান্তিতে থাকতো করি। ইনো আমি অশান্তির মাঝে ফালাইলাম, কিতার মাঝে ফালাইছি আমি? তে ফালাইছস না তুই? উল্টা পাল্টা কথা কইয়া তুই কুন ফুঙ্গার লগে নিয়া দিছস বিয়া? আমি জানি নি। আমারে কইছস অলা, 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 অলা। অখন দেখি উল্টাটা। উল্টাটা মানে কিতা? তে কিতা? কিতা সমস্যা অইছে? ভাঙ্গিয়া যদি না কও বা, আর যদি কানো কাছিল্লা, তে বুঝমু নি কুনতা? বিয়ার আগে তুই ফুয়ার নামে 100 খান বালা সার্টিফিকেট এনে দেখাইলে। এই, অখন কেনে বিয়া করে আরক খান? বিয়া আরক খান করে কেনে? আমার ফুরির সংসারো কেনে অশান্তি এটা কেনে? ই কিতা কও বা চাচা? আপনার ফুরির দামান্দে বিয়া আরক খান করিলছে? না বা চাচা, ইখান আমার বিশ্বাস অর না। ই ফুয়া ইখান করার কথাও নায়। এই, আমারও দেখরে নি লাঠি, লাঠি দেখরে নি, বাইরাইয়া মাথা ফাটাইলিমু। এরে হুন, আমার ফুরিয়ে আতে নাতে ধরছে, আমার ফুরিয়ে ফিটিয়ে আইছে বেটারেও। তুই বেইমানি মাতছস না? তুই বেইমানি মাতছস না? এই ফুয়ার বিরুদ্ধে তুই বেইমানি মাতিয়া আমার ফুরির জীবনটা নষ্ট করছস না? ইয়া আল্লাহ মালিক, ইয়া আল্লাহ মালিক, ই কিতা কও বা চাচা? ও শয়তানর শয়তানে অউ কাম করছে নি? আমি তো জানতাম বা বালা মানুষ, সরকারি চাকরি করে, আর তার ভিতরে যে অত শয়তানি, ইখান যদি রে বা চাচা আমি জানতাম, তে তুমার ফুরিরে আমি কেনে বিয়া দিলাম না রে বাবা। আমি তো জানি এ বালা মানুষ, এর লাগিউ না নিয়া দিলাম। ও আরো খান মিছা মাতলে, আরো খান মিছা মাতলে অখন। হুন, হে সরকারি কুনু চাকরি করে না। আমি তদন্ত করিয়া দেখছি বিয়ার আগে, হে একটা এনজিও না কিতা বেনজিওত, সরকারিও নায়, বেসরকারি চাকরি করে। ইয়া আল্লাহ রে বা চাচা, আমারে কইছে হে সরকারি চাকরি করে। আমি তো মনো করছি হাছাউ মনে হয় সরকারি চাকরি করে। ইটা তুকাইবার সময় আছে নি? আমি হই, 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 হারাম। তুই তুকাইতে না। তুই একটা ফুরিরে নিয়া দিরে তার ঘরো। আর আরক ফুরির জীবন লইয়া খেলা নেলা কররে। ই সময় তুমি জানতে না নি কিতা হাছা না কিতা মিছা? আন্যায় তুলি দিলে হকলতা ইতিহাস মিছা। বুঝছি রে বা চাচা, অখন দেখি কিতা করা যায়। তার লগে তো মাততাম অইবো, বুঝতাম অইবো না নি, হে ই কাম কেনে করলো? হে তো ই কাম করার কথা নায়। হয়তো কুনু লোভো পড়িয়াও তো করতো পারে বা নাও তো করতো পারে, অন্য কুন্তাও তো অইতো পারে। বাহ, খুব সুন্দর একটা ডায়লগ দিছস। এই, আমার ফুরির জীবন নষ্ট, আমার ঘর সংসার ভাঙ্গি যার, আর তুই অখন যাইতে যাচাই বাছাই করাত, হে কিতা করছে না করছে, হ্যাঁ? ইয়া আল্লাহ রে বাবা, আরো তো বিয়া শাদি দিছি। আমি বিয়া শাদি দিলে 10 থাকি 15 হাজার টেকা লই। তুমার ফুরির বিয়া দিছি, টেকা দিছো 2000। অখন বালাই করলো কে? আল্লায়, আর মন্দ করলো কে? বন্দায়। অখন আমার দুষ অইগেছে, নায় নি? ওই হারামজাদা, অখন কিবা তোর নলা ভাঙ্গিলাই? এই 2000 টেকা, টেকা নাই। এই হারামজাদা, এই হারামজাদা, এই! তোরে কইছলাম গো বইন, এমন কুনু সিদ্ধান্ত নিস না যে সারা জীবন পস্তাইতে অয়। তুই তো ভাইর কথা হুনছস। ভাইসাব, কিতা শুরু করলায় তুমি কও চাইন? ফোনও চিল্লাইলা, এখন আইয়াও চিল্লাইলা, এখন আমি করতামটা কিতা? বিষ খাইয়া মরি যিতাম নি, ওটা চাইরায় নি তুমি? বিষ? বিষ খাইয়া যুদি সমাধান অইগেতো না নি, তে তো কইলাম অনে গো বইন তুই বিষ খাইলা। বিষ খাইয়া আমরার বংশর সম্মানটা বাঁচাইলা। ভাইসাব, তুমি কিতা চাইরায় নি তুমার বইনরে খুয়াইলিতায়? দেখরায় আমার জীবনো কত বড় একটা দুর্ঘটনা ঘটছে, আমার কুনু কুল নাই অখন। এখন তুমি যুদি উল্টা পাল্টা মাতো, আমি কই যাইমু? তুমি তো একমাত্র ভরসা আমার ভাইসাব, তুমি কেনে বুঝো না? আচ্ছা, কই? হে অখন কই? আছইন, ঘরো আছইন। এই, ভাই এখনো বাঁচি আছি বে। তুই অত টেনশন করিস না, তুই তারে চোখে চোখে রাখবে। ভাই তো এখনো জীবিত আছি, তারে দেখি আমি কিতা করা যায়। ভাই। কই দিরায় তুমি? কই দিরায়? তুমি কুনুখানো যাইতায় পারতায় না, বড় বউর গেছে যাইরায় না নি? গমাইল। তুমি তাহলে ভুল বুঝলে। দেখি, ভুল বুঝতাম। তুমার আমি ভুল বুঝতাম না তো কিতা করতাম? কত বড় তুমি বেইমানি করছো আমার লগে। আবার তুমার আমি সঠিক বুঝতাম না নি? কিতা মাতো ইতা তুমি? তুমি কুনুখানো বারইয়া যাইতায় পারতায় না। সুজা গিয়া রুমো যাও। রুমো যাও। ভাইসাব কিন্তু অনেক গেছইন। এ? আবার বড় গলায় মাতরায় নি। ছুরি তো ছুরি, আবার সিনা ছুরি। মুখ ছিড়িলিমু, চিনো নি আমারে? ওলা দি সংসার করো। তুমার কিতা মনো অর? তুমার লগে আমি সংসার কররাম নি? ওটারে সংসার করা কয় নি? আমি এখনো ডিসিশন লইছি না তুমার লগে সংসার করমু কি না, না। আমার ভাইসাবে যেখান কইবা ওখান অইবো। পাগলামি করিও না। চুপ! তুমার লগে আমি কিতা পাগলামি করতাম? তুমার লগে তো আমার কিচ্ছু করার দরকার নাই। তুমি গিয়া সুজা রুমো গিয়া হুতো, রেস্ট করো, যাও। কথাটা বুঝার চেষ্টা করো। তুমার কিতা কথা বুঝতাম? বেইমানর কুনু কথা আমি বুঝি না। আমার লগে বিরাট বড় বেইমানি তুমি করছো। তুমি যুদি পয়লা আমারে কইলিতায় যে তুমার বউ আছে, বউর পেটো বাইচ্চা, ইয়াল্লা, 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 বাইচ্চা উচ্চা কিচ্ছু নাই পেটো, আন্তাজি মাত। বেইমানি মাতিস না, বেইমানি মাতিস না। বেইমানর বেইমান কুরানি। তোর বউ নিজর মুখে কইলো, আমার নিজ দুই চউখে আর দুই কানে আমি হুনলাম। বাইচ্চা তো আল্লায় তুমারে দিবা, দিতা না নি? ও সোনার মাই গো মাই, তুমি বাপ অই যাইতায় নি? অত আউবাস কররায় নি তুমি? মাই গো মাই, মাই গো মাই, দুই নৌকাত পাও দিয়া চলার চেষ্টা কররায়, তুমার ই স্বপ্ন জীবনেও পূরণ অইতো নায়, বুঝছো? আমি মানুষটারে কিতা বুঝাই আর তুমি কিতা বুঝায়, একটা যত বড় ঘটনা ঘটুক, কিন্তু এটা সমাধান আছে না নি? অবশ্যই সমাধান আছে। ঘটনা ঘটাইছো তুমি, সমাধান করমু আমি আর আমার ভাইসাবে, বুঝছো? সমাধান ঠিক অই। ইগুর মাঝে ভাইসাবরে জড়াই রাখেনে। ভুল তো আমি করছি, আমারে প্রায়শ্চিত্ত করতে দেও অন্তত পক্ষে। মাই গো মাই, ভুল তো আমি করছি। আমার ভাইসাবর কথা না হুনে তুমার গেছে বিয়া বই গেছলাম। আমার ভাইসাবে কত বালা বালা দামান্দর গেছে আমার বিয়া দিতা আছলা, আমি রাজি অইছলাম না। তুমার মায়াত পড়ি গেছলাম, তুমার মায়ার জালো বন্দী অই গেছলাম। বাদে কিতা খাইছি? আমি আর গোসা খাইছি। হায় রে, বেইমানি করছো। তুমার তালান ফুড়িন তো নানি। পয়লা দেখা যায় এক রূপ, আর বাদে দেখা যায় আরো রূপ। তুমার লাখান ফুড়ি কারে কইরায়? তুমার লাখান বেটাইন্তর পাল্লাত পড়ি আমার জীবন আমি নষ্ট করছি। পয়লা এক রূপ দেখাইছো, এখন আমি আরেক রূপ দেখছি। দুইটা মানুষ খারাপ রে তুমি জানতে। আমরা খারাপ, আর তুমি চিপা লাগো। তুমি চিপা লাগো। আমার কথা বুঝো না। তুমি চিপা লাগো, আমরা খারাপ, তুমি চিপা লাগো, নানি? ব্যাপার কিতা ব্যাপার? তুমি কুনুখানো যাইতে পারতায় না। তুমি কুনুখানো যাইতে, ঘরো আটো। রুমো, রুমো। আমারে অনুরোধ করবা না, আমি আপনার ই কথা রাখতাম পারতাম না মামা। ই কথা কইবা না, আমি হতিনর ঘর করতাম পারতাম না মামা। মামা, আমি যেখান কইছি ওখান অইবো। আমি তানর নামে মামলা দিমু। মামা, দেখউক্কা, যে বাপ, হে বাইচ্চার কথা চিন্তা করলো না। বিয়ার এক বছর যাইতে না যাইতে আরক বেটির আত ধরি লইলা, বিয়া করি লইলা, সংসারও কররা। তে আমি কেনে চিন্তা করতাম মামা? বাইচ্চা তো এখনো দুনিয়াত আইছে না, যে সমকে দুনিয়াত আইবো, হে সমকে চিন্তা করমু নে। মামা, কিতা আর কইতাম আপনারে, আপনে তো হকলতাউ জানইন। আমার জীবনটা তো নষ্ট করলা আমার আব্বায়। আচ্ছা, কইন চাইন, আমার চলাফিরা কিতা খারাপ আছলো নি বিয়ার আগে, হে? না আমি ঘর দুয়ার ভাঙ্গিয়া গেছলাম গিয়া? আমার বাপে পাগল অইয়া রায়বারে খালি বিয়ার আলাপ হানতে পারছে না, দামান চাকরিজীবী। পাগল অইয়া তাইন আমারে বিয়া দিয়া গার থাকি বুঝা নামাই লইলা। কিন্তু আমার কথাটা একটা বার চিন্তা করলা না। ই চাকরিজীবী বেটা দেখিয়া বিয়া দিয়া আইজকে কিতা অইলো? অউ আমার কপালো দুঃখ দুর্দশা, আর কুন্তাউ না। মামা, আমি বুঝরাম আপনার কথা, কিন্তু আপনে আমারে মাফ করবা, আমি আপনার কথা রাখতাম পারতাম না মামা। আমি সিদ্ধান্ত নিছি গিয়া, আমি তানর নামে মামলা দিমু, কইছি মামলা দিমু। আমি শান্তিত নাই, তানরে কেনে আমি শান্তিত থাকবার দিতাম? আমি সংসার করতাম পারছি না, তাইলে তানরে কেনে আমি সংসার? আচ্ছা মামা, আপনে রাখইন, আমি আপনারে পরে ফোন দিরাম। এই, তুই কেনে কিতা লাগি আইছস? হে? অত বড় সাহস, তুই আমার বাড়িত কিতা লাগি আইছস? কোন কারণে আইছস? ইখানো তোর কে আছে? আচ্ছা, আস্তে, একটু আস্তে। কিতা? আমি দুষ করছি এর লাগি তো, তুমি তো দুষ করছো না। তুমি মামলা দিতা, ঠিক আছে, মামলা দিবায়, আমি জেলো থাকমু। তুমি যদি সুখ পাও আমারে জেলো রাখিয়া, তাইলে তো ঠিক আছে। এই মুখ বন্ধ, মুখ বন্ধ। কি মিঠা মিঠা মাত, আমার মন গলানির চেষ্টা করি না নি? অইতো না। আর শায়লা মন গলতো না। শায়লা নানি বউত কামড় খাইয়া তুমার সংসার করতাম চাইছি, তুই তো উঠতে বইতে খালি বেইমানি মারছস। বিয়ার আগেও বেইমানি মারছস, বিয়ার বাদেও বেইমানি মারছস। কেনে? কিতা কইছলে? কিতা কইয়া আমারে বিয়া করছিলে? চাকরিজীবী, মাই গো মাই, তাইন সরকারি চাকরিজীবী, তাইন সরকারি চাকরি করইন আর কিতা? এনজিও। হে? এনজিও চালাস না কিতা করস? হে? অতা কইয়া আমরা অনেক বেইমানি ধরতাম পারছি, ধরতাম পারিয়াও তোরে কইছি না, কিতা লাগি কইছি না জানোস নি? যে তুই শরম পাইবে। এই, আমার আত ধরবে না, থাবা মারি দিমু। আমার আত ধরবে না। তুই আমার জামাই আর রইলে নি? হে? আর বেটির হাই তুই কেনে কিতা লাগি আইছস? হে? আম্মা আব্বা, আম্মা আব্বার নাম কইয়া লাভ কিতা? আম্মা আব্বার কথা চিন্তা করছস নি? চিন্তা করছস নি? আমার মায়ে কত মায়া করতা, হে? আমার বাপে নিজর ফুয়ার লাখান মায়া। ফালাইয়া মারলায়, ইয়ে করলায়। মারলেও শেষ। মারলেও শেষ। শার্ট উট ফাড়লাম, অউ শেষ নি? তোর শার্ট ফাড়ছি, ইখান তোর চকুত লাগি গেছে। আর তুই যে আমার জীবনটারে একবারে তেনা তেনা করি লইছস, ইখান দেখছস না নি রে নিমকহারাম? আচ্ছা, একটা বন্ধ করে, একটা দুর্ঘটনা ঘটি গেছে, বুঝছো? একটা দুর্ঘটনা ঘটি গেছে, আমি তুমারে পরে কইলাম অনে। ইটা আমি সামাল দিরাম, আমারে একটু সময় দেও, আল্লাহর ওয়াস্তে একটু সময় দেও, আমারে একটা সামাল দিরাম আমি। গাও আজ গরম করিও না। কিতা? গাও আজ গরম আজ, এখনো তো কুন্তাও করছি না। এখন দেখিস গাও আজ গরম আজ কিলাখান করি। জেলো থাকবে, মামলা দিমু, জেলো থাকবে, বউ লইয়া সংসার জেলো করবে। আচ্ছা, বুঝলাম। দিলো বেশি চুট পাইছো। ইলা একটা ঘটনা জামাইয়ে করলে, বউ স্বাভাবিক রাগ, বউ স্বাভাবিক। আচ্ছা, দেখো, সবটা তো একটা শেষ আছে। একটা ঘটনা ঘটাই দিছি, শেষ আছে তো। আমি তো সবটা পরে তো তুমার মায়া তো তুমার কাছে আইছি না, তুমি কও চাইন। ও মায়া রে, অত মায়া নি আমার লাগি, হে? তে রিস্কা দি যে আরক বেটি লইয়া কি সুন্দর আতে আত রাখিয়া ডলাডলি করিয়া চক্করো যাও, ফাঁকানি যাও। ইগু কিতা আছলো? মায়া আছলো না নি? অভিনয় আছলো নি? উঙ্গা শয়তান। আরে যা। তুমি যেতেও কও, আমারে তুমি তাড়াই দিতে পারো না। আমার বাচ্চা কিন্তু তুমার পেটো। বাচ্চা কস নি, হে? বারো। বাচ্চা কস নি, আমার বাচ্চা জানবো তুই মরি গেছস, তার বাপ নাই। বারো, বারো, বারো যা, বারো যা। মারি দিমু যে সেটা দিটা। বারো যা। তিন সীমানাত আইবি না, তিন সীমানাত আইবি না, ঠেঙ্গর নড়া ওলা কাটিলাইমু। তোর তো উচিত আছলো ইখানো দুই টুমা করতাম ছেদ মারিয়া। আমি তো দুই টুমা করছি না ছেদ মারিয়া। গা খবিস। কত বড় কাম ঘটে, আবার উঠিয়া কয়, "আমি তুমার বাচ্চার বাপ।" তাইন বাচ্চার বাপ। যাইতে রে। না মামা, ও শয়তানি গুইকানা আইছলো। অয়, অয়। মামা, ইটা কিতা মাতরা আপনে, হে? আবার সুযোগ দিলাইতাম, মাফ করিয়া দিলাইতাম। তাইন কত বড় ঘটনা ঘটাইছইন। ইখানো আবার আইয়া কইরা উঠিয়া তানর বাচ্চার লাগি তাইন আইছইন। আমার বাচ্চা, তানর বাচ্চা আমার পেটো, ইটা কুন ধরনর মাত কথা? হে? মায়া দেখাইরা, অতদিন মায়া কই আছলো? বিয়া করিলাইলা, সংসার পাতিলাইলা, আবার বউ লইয়া চক্কর চাক্করও দিলা। এখন আমি দেখিলাইছি, এখন মায়া উতলাইয়া পড়ছে। আমি না দেখলে তো ইলাখান মামা ইন্দারও থাকলাম নি। অইলাখান বেইমানি বাটপারি আমার লগে করিয়া গেলা নে, আগেও করছইন, অখনো করিয়া যাইরা। একে গুড়া? কি? ইনো কিতা? তুই ইনো কিতা? আমার ফুরির জীবন নষ্ট করে নে, বুলকা বুলকি করস কিতা? আমার বুঝার কিতা বুঝতাম রে? এই কিতা বুঝতাম রে? এই গোলামর ফুয়া কিতা বুঝতাম রে? তুই আমার চিনস নি? আচ্ছা, আমি বুঝাচ্ছি, কিতা বুঝতাম? কিতা বুঝতাম? ক, কিতা বুঝতাম? ক। আমার ব্যাপারটা আপনি কিতা ব্যাপার? আমি কই। হ, কিতা ব্যাপার? আমারে কইতে দাও। আর কিতা বুঝাইতে ও মাই গো, আমারে কইতে দাও না কেনে তো তুমি। এই, তুই আমারে ঝাড়ি দি মাতস কিতা, হে? তুই কোন সাহসে আমার বাড়ির ইনো আইলে? আর ইনো আইয়া বকাবকি করা কিতার লাগিয়া? চিনস নি আমি কেগু, কুনানো আইছি জানোস নি? এমন দেওয়া দিমু ফুয়ার, জীবনে কোনোদিন ই সাইডর নাম মনো রাখতে নায়, ভুলি যিবে কইয়া দিলামু। একটা কথা বুঝলাম না আম্মা, সবে যদি আপনারা মাথা গরম করইন, তে অইবো রে, কউক্কা চাইন। একটা ঘটনা ঘটি গেছে, অন্তত টেবুলো বইলে তো সমাধান অইবো। কিতা কইছস? টেবুলো বইলে সমাধান অইযিবোগি? হুঙ্গা টেবুল আলাই, গরো টেবুল আলাই। কোন দেশর তুই মাস্টার আইছস বে? তোর লগে আমি টেবুলো বইতাম? তুই আমার চিনস নি? না, চিনি, আপনি আমার চিনস নি? কিতা? বুঝুক। কিতা বুঝতাম? এ বুঝতাম কিতা? দামান কুটুম্ব ভাই। ও মাই, ও মাই, ও মাই, ও মাই। যা, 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 আমার কথা যা। তোর কথা কিতা শুনতাম বে? আমার বাচ্চা কিন্তু আপনার ফুড়ির পেটো। তো কিতা অইছে? তার একটা বাপর অধিকার আছে না? কোনো অধিকার নাই বে। আমরার পরিচয়ে বড় অইবো বে, আমার ফুড়ির পরিচয়ে বড় অইবো। তোর লাখান কুলাঙ্গারর পরিচয় দিতাম নায় বে, আমার নাতিনশারে বে, দিতাম নায় বে। যাগি, যাগি। মাথা ঠান্ডা। যাগি, যাগি। গুলামর ফুয়া যাগি, যাগি গুলামর ফুয়া। আমার তে গুলামর ফুয়া তুই আইবে না। হুঙ্গা মা, জানোয়ারর জানোয়ার, আমার ফুড়ির জীবন নষ্ট করিয়া অনো আইয়া বুলকা বুলকি দিরে। তোরে আমি মনে করছস নি ছাড়ি দিমু? তুই যদি আমার ত্রিসীমানা বায় আস না নি, তোর একদিন অইবো, নাইলে আমার একদিন অইবো। জেলর গালি তোরে খাটাইমু, জেলর ভাত তোরে খাওয়াইমু কইয়া দিলাম। আব্বা, সালাম আলাইকুম আব্বা। তুমি? এই, তুই এলাকাত কিতার লাগি? তুই এলাকাত কিতার লাগি? ইয়াল্লা, আব্বা, আপনার শরীর খারাপ করবো, আপনে চিল্লাইন না কেনে? চুপ, চুপ, আমার আব্বা ডাকবে না, আমার আব্বা ডাকবে না। আমার ফুড়ির জীবনটারে তুই নষ্ট করি লিছস। কি? আপনার ফুড়িয়ে কইন তানরে বউ ডাকতাম না, হড়িয়ে কইন তানরে হড়ি ডাকতাম না, অখন আপনেও কইরা আপনারে আব্বা ডাকতাম না। তে আমার আব্বা, আমি, একটা দুর্ঘটনা ঘটি গেছে, বুঝার চেষ্টা করুক। আমি তো সমাধান লাঠি কিন্তু দেখলেনি। দেখলেনি, বাড়াইলিম। দামান কুটুম, আব্বা, দামান কুটুম। বুঝার চেষ্টা করুক। এলাই কইরা মান সম্মানে, মান সম্মানে ই এলাকা ছাড়ি দে, ছাড়ি দে তুই। মান সম্মান আর পাইলাম কই? ইবায় আপনার ফুড়িও আমারে মারিয়া দিলে, ইবায় আপনার, আমার হড়িও জোহরা। কেনে, আমরা হাবি গোষ্ঠী কিতা তুমারে মায়া করতাম না কিতা? তুমি অন্যায় করবায়, আমার ফুড়ির সংসার ভাঙ্গি দিবায়, জীবন লইয়া খেলা মেলা করবায়, আর তুমারে আমরা কুলো লইয়া আটমু, এ? আব্বা, বুঝার চেষ্টা করুকা। আপনার মনো করুকা, আপনার ফুয়ায় একটা ভুল করিলিছে রে বা, অখন আপনে আমার গার্জিয়ান, আপনে এগুলো একটা সমাধান করি দিলেই তো অয় আব্বা। কিতা সমাধান করতাম? কিতা সমাধান করতাম অখন? না, মনো করুকা, একটা কাম করিলিছি, মনো করুকা, বিয়া তো করছে, আর অপরাধ এমন কিতা করছে আব্বা, আপনে কউকা। বিয়া করছো? এগু তো একটা সমাধান আছে না নি, মনো করুকা। আমার জুয়ান থাকর ফুড়ি তোর গেছে দিছি, 1 বছর অইছে না, তাই সতীনগ্র করতো, আমি ওকে সমাধান, হারামজাদা, আমার হারামজাদা, বাবা, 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 হারামজাদা, হারামজাদা, হারামজাদা। এ, ঠ্যাং টুং ভাঙি লইবো রে, ঠ্যাং টুং ভাঙি। আর যদি এই এলাকাত দেখমু তোরে, তোরে যদি এই এলাকাত দেখমু, কমর আস্তা রাখতাম না রে ফুয়া, ফুয়া কমর আস্তা রাখতাম না। হারামজাদা, এ সতীনর ঘর করাইতো আমার ফুড়িরে দিয়া। কত বড় সাহস! এর মাঝে তোর আমি সমাধান করি দিলাইতাম। সমাধান! তোর সমাধান আমি দেখবে, কিলা সমাধান করি। তোর জীবন লইয়া আমি খেলাইমু। হ্যাঁ? তুই চিনছস না আমারে, খবর দিলে। মামলা করবো, মামলা। মামলা, জেলো হারাইমু, 14 শিকর ভিতরে ভাত হারাইমু। ইয়া আল্লাহ, ইয়া আল্লাহ। দেখলায়নি, হে? এমন দৌড়ানি দৌড়াইলায় গো মাই, একবারে এলাকা ছাড়া করাইলিছো আমার জামাইরে। শান্তি, শান্তি অও। তুমার তানোর সাধ মিটুক। আমার জামাইয়ে একটা ভুল করছইন বালা। আস্তে আস্তে তো একটা সমাধান অইলো না, সুন্দর সমাধানো আইলা নে। একটু আপসে তানরে আইবার দেও, অউ সুযোগটা দিলায় না, শেষ এলাকা ছাড়া করিলিলা। আর আইবানি মনো করো? যাও দেখো, আমি আমার জামাইরে কি জাত মাইর মারছি, হে? শার্ট একবারে ফাড়িলাইছি, তারপরে আমার জামাই আমারে দেখবার লাগি আইছইন, আমার মায়ার টানে আইছইন। না, সুখ তুমার সহ্য অইলো না গো মাই, সুখ সহ্য অইলো না, শান্তি, শান্তি থাকো। এমন দৌড়ানি দৌড়াইলায় গো মাই, এলাকা ছাড়াইলিলায় আমার জামাইরে, আর আইবানি মনো করো? আর তো আইতা না। হারামজাদার ফুয়া, এলাকার ভিতরে আইয়া হামাই গেছে, কত বড় সাহস, হে? কার কথা কও আব্বা? তোর জামাই, তোর জামাইর কথা কইরাম, কত বড় সাহস, আমরার এলাকাত আবার আয়, হে? আমি দিছি, দিছি, লাঠি দি দৌড়াইয়া দিছি। যদি লাগাল খাইতাম, কোমর ওর ভাঙিলাম। শেষ। আমার সংসারটা একবারে তছনছ না নি আমি সংসার করতাম? আমার জামাইরে আম্মায় জুতা দি দৌড়াইয়া দিলা, আর তুমি লাঠি দি দৌড়াইয়া দিলা। আমি আমার জামাইরে কত থাবা মারলাম। ই দুঃখ কি আমি কারে কইতাম? দেখো, কি দরকার আছলো রে বাসিনা আমার জামাইরে লাঠি দি দৌড়াইয়া দেওয়ার কথা? তুমি তো হউ রাস্তা ও দেখছো নি? হে? কি সুন্দর ফুড়িয়ে! তান তারার জামাইরে সেভ করি লইছইন, আর আমার জামাইরে একজনে জুতা দি দৌড়াই দিছইন, একজনে লাঠি দি দৌড়াই দিছইন। তোমার আতো ঠাটা পড়বো। ঠাটা, দুজনের আতো আপনার ঠুন্ডা অই যাইবো, অমনে ভাত খাইতে পারবে না। আল্লাহ, গজব পালক্কা। আর এই মানে মনো করো, যাও বউরে দেখতে আসলা, আমার বাচ্চা দুইটা যাইয়া বাপ কিলাখান দেখতো, বুড়া বুড়ির লাগি দুই চোখর বিষ অই গেছইন আমার জামাই আর আমার বাচ্চা, ইটা লাগি তো বালাই দেখতে পারায় না। অনো খাড়া, খাড়া, হে কত বড় সাহস, হে কত বড় সাহস, চিন্তা করছো নি, হে? এলাকার ভিতরে আইয়া হামাইছে, কত বড় সাহস তার। আমার এলাকার বইন, বালা ফুড়ি গুতা, কই বালা চুলা সংসার করবো নে, হে? হে বিয়া আর অখান করিলা, কত বড় সাহস, কত বড় সাহস পাইছি না, নাইলে তোর অখন মাথা ফাটাইলিলাম অনে। আমি ই এলাকাত কত বিয়া শাদি দিছি, কুনুদিন ইলা দুর্ঘটনা ঘটছে না। তুই আমার ঘটক পেশার কলঙ্ক লাগাইছত, আর কেউ আমারে কুনুদিন বিশ্বাস করবো? কুনুদিনও বিশ্বাস করতো নায়। জি মাইর যে বিয়া লাগাইতাম, কুন ভরসায় আমারে তারা বিশ্বাস করতো? আচ্ছা, পাইমু তোরে, পাইমু, কই যাইবে তুই? ইয়া আল্লাহ, আমারে কুন বাঘে ধরছো? সুন্দর সংসার, নিকা এখান কিতা লাগি করতাম? 1.5 টেকার ঘটক, হগ্গে পর্যন্ত আমারে মারে। আহ, না, এলাকা থাকি বারে তো কিলা। ওয়াদি গিয়া লতিফুরর টিল্লার মাঝানেদি মাইতে। বাইচ্চার দাবি লইয়া অধিকার খাটানিত আইছে। বাইচ্চা আলার বাপ আলা গো, বাইচ্চার বাপ আলা। কারে কিতা কও গো? দিছি। গুলামর ফুয়া গয় অনো উকি সাকি দের। জুতা দি বাইরাইয়া লইয়া গেছি। জুতা দি, তুমি কিলাখান গো আমার জামাইরে জুতা দি বাইরে দৌড়াইয়া লইয়া গেলায়, হে? কুন কারণে লইয়া গেলায়? ইকানো আইছে বেচারা, আওয়া বাদে আমি রাগসুগ করছি, গালাগালি করছি, থাবা উবা মারছি। এর মাঝে তুমার লগে বালা দেখা অইছে। দুখান কথা কইলে কইলাইতে পারো। জুতা দেখাইলা কেমনে, জুতা দি মারলা কেমনে? কিতা গো? এখন মাতো না কেনে, এখন জবানো তালা মারছো কেনে? ও শালা, তুই তো কিতা মাতরে বে? তোর মাথা ঠিক আছে নি? কিতা মাথা ঠিক আছে নি? কিতা মাতরায় আম্মা উল্টা পাল্টা, হে? আচ্ছা কওছাইন, তুমি হরি, তুমি কিলাখান দামান্দরে জুতা দি মারিলাইলা, হে? আমি না অয় বেইজ্জত করছি, ভুল মানুষটায় আমার লগে করছইন। ও শুনো মাই গো, আমার ফুরির উপরে হতিন তুলিলিছে আর আমি তারে বুলে সালাম করমু। আম্মা, হতিন যেলাখান তুলছইন, ওইলাখান নামানিও লুয়ানি কিলাখান লাগে, ইখান আমার বালা করিও জানা আছে। আচ্ছা গো মা, ইখান বুঝো না কেনে? আমার জামাইর আমার লাগি মায়া আছে করিও তো আমারে দেখাত আইছইন, মায়ায় তো আইছইন। তো তুই মারলে কেনে? মায়ায় আইছইন তো তুই মারলে কিতার লাগি? দেখিয়া রাগ উঠি গেছলো, মনো অই গেছলো কি সেলটা আমারে তাইন দিছইন, ওইটার লাগি মারি দিছি। আচ্ছা, আমি মারছি, তুমি কিলাখান মারো? বাপ রে বাপ, বাপ রে বাপ, যার লাগি করে চুরি, হেউ কয় চুর। তোর লাগি আমি অত দৌড়ানি দৌড়াইলাম বেটারে, জুতা দি পর্যন্ত বাইরাইলাম, আর তুই আমারে কইরে কিতা, আমি মারলাম কিলা আর অইলো আমি কিলা? কইছি নি, তুমি আমার জামাইরে মারতে মারতে দৌড়াইয়াও দিছো। মাই গো মাই, তুমি তো বিশ্ব রেকর্ড করিলাইছো। কাইলে যুদি আমার জামাইর কুন্তা অইবো না নি গো মাই, বাপের উপরে যেলাখান জাল মিটাইছি না নি, তুমার উপরেও আমি জাল মিটাইমু, ইখান মনো রাখিও। ই ঘর সংসারো না নি শায়লা থাকতা না, ই ঘরর মাঝে শায়লা থাকতা না। মাই গো মাই, শায়লা গো, তুই গো মাই আমার পেটর ফুড়ি, কিন্তু আইজ পর্যন্ত তোর মতিগতি আমি বুঝলাম না গো মাই, ইতা তুই কিতা মাতরে? কিতা মাততাম আবার? কেনে কানে হুনরায় না নি, হে? মাই গো মাই, তাইন আমার জামাইরে জুতা দিয়া দৌড়াইয়া মারছইন। কুন কারণে গো মাই, হে? তুমার মনো যুদি দুই কথা আছলো, তে তুমি আমার জামাইরে কই দিলায় না কেনে? তুমার মারার কিতা দরকার আছলো? তাও দৌড়াইয়া? ও শায়লা, অত বড় কাম করলো আমার ফুড়ির লগে ই বেটা, আর ই বেটারে আমি দৌড়ানিয়া তোর সাথে লাগি গেছে গি। তুই কই থাকি বেইলা মুখবাজ অইলে আমি তো কুন্তা চিন্তা করি পাই না। তুই তো যে মুখে মুখে তর্ক কররে আমার, আমি তোর খারাপ চাইমু নি বে, আমি তোর মা। মা? কিলাখান মা হে? আমার জামাইর মনো কষ্ট দিলাইলায় তুমি। তুমি হরি অইয়া কিলাখান আত তুলতে আছলা? গরম দেখরায় কেনে? জামাই হোক, যে মুখ বাড়ছে গো তুমার গো, যে মুখ বাড়ছে, দেখবো না কতদিন কাল ফিরিত থাকে জামাই বউ। ও কথা কথা ইয়ে খালি মারার বাকি রইছিল, তো মারিও দিলা। একটা ঠুমকা তো মারিও দিলায় আমারে। তো কিতা কথা তোমারে? মাতা যায় না। কিতা কথা তোমারে? আমার লগে অন্যায় করছে রে সোনা, ভুল করলে আমার লগে করছইন, আমার বাইচ্চার লগে করছইন, কিচ্ছু কইলে আমি কইমু। তুমরার হকলর কিতা দরকার আমার জামাইরে গিয়া দৌড়াইয়া মারার? হকল যাও গিয়া, আব্বারে কও যাইতা। ভাইসাব, জুরেও তো তারে আমি ধরিয়া রাখতাম পারছি না। তুমি কিতা মাতো, আমি জুরে ধরিয়া রাখতাম? তারে তো আমি জুরেও ধরিয়া রাখতাম পারছি না। কুনু মাত নাই ভাইসাব, ডাইরেক্ট মামলা, ডাইরেক্ট মামলা। তারে 14 শিকর ভিতরে নিয়া ঢুকাইতাম অইবো ভাইসাব। আর এমন মামলা দিবায় না নি ভাইসাব, এক 20 বছরর ভিতরে যেন হে বারইতো না পারে। তার কত বড় সাহস, আমি তার নতুন বউ, আমারে ঘরো থইয়া হে তার পয়লা বউর গেছে গেছে গি। অত উয়াস, মাইক মাইক, হগুর গেছে যেবলা যাইতো ভাইসাব, তে আমারে কেনে বিয়া করলো, কেনে আমার জীবনটা নষ্ট করলো? দূরো, ভালা লাগে না ভাইসাব, এমনে আমার মাথা মুথা ঠিক না, তুমি আর আমারে প্রেশার দিরায়, তুমি খালি আমার দুষ তুকাও কিতার লাগি? দেখা দুষ একটা করিলিছি, তুমি ইখান মানিয়া নি আমারে সমাধান দিতায় না নি বা? যাও, তুমারে আমি আর ফোন দিতাম না। মনো করো আমার আর কেউ নাই দুনিয়াত, বিষ খাইয়া মরি যিমু, আর না তারে মারি আমি মরমু, আর না জেলো যাইমু। দেখরায় আমি এক সমস্যার মাঝে আছি, তুমি বুঝরায় না আমার কতখান কষ্ট। ভাইসাব, ভাইসাব, ফোনটা তুমি রাখো চাইন, আমি তুমার ফোন ব্যাক কররাম। আমার কথা বুঝো। কথা তো বুঝো। আমার কথাখানতা বুঝো। কই আছলায়? আমার কথাখানতা বুঝো। চুরি করি কেনে ঘর থাকি বারই গেছো? তুমি তো যাইতে। চুরি করি ঘর থাকি কেনে বারই গেছো? স্বীকার কর। ইয়া আল্লাহ। তো বড় বউর গেছে গেছলে। বড় বউরে বেশি মিস করে, ভালা লাগে না বড় বউ ছাড়া, তে আমারে কেনে বিয়া করছো? মালিকে আমরারে বার করি লিবো কিন্তু এই যে অবস্থা। তুই স্বীকার কর, তুই কথা নয় আবু। কিয় না? তোর মনো নি আমি তোর লগে সংসার কররাম? তোর মনো নি বে? তুই তো বড় বউর গেছে কেনে গেছস? আরে বাবা, কথাটা বুঝো না কেনে? তালাক দেওয়া গেছে, তালাক দিয়াইছি তাইরে। তুমি কইছো না, দুই নৌকাত ফাল দিয়াও অয় না, তালাক দিয়াইছি। হাছা কইরায় নি তুমি? না, মিছা মাতরাম আমি? এরে গো, হাছাউ কিতা তুমি তাইরে তালাক দিলাইছো নি? আশ্চর্য, আমি জ্বালা যন্ত্রণা পাইতে পাইতে এরপরে না আমি দ্বিতীয় বিয়া করছি। একটা মানুষ দ্বিতীয় বিয়া কেনে করে, বুঝো না? খুব ভালা করছো, বিশ্বাস করো, আমি আমার ফ্যামিলির কথা না হুনিয়া তুমার মায়া জালো বন্দী অইয়া তুমারে বিশ্বাস করি বিয়া বইছলাম তুমার গেছে। পাইছো নি মায়ার প্রমাণ? এখন পাইছি, বাট কত বড় একটা ঝড় গেছে আমার উপরে, তুমি তো দেখছো। আমার বিশ্বাস আর তুমি ভাঙ্গিও না, বিশ্বাস করো, তুমি ছাড়া বর্তমানে আমার আর কেউ নাই। যাও, অখন দিতায় নি, ভাত চাইরটা দেও, দুইটা দিন। পেটো ভুক লাগছে নি তুমার? একেবারে না কিতা? দিরাম ভাত। রানতাম অইবো, বাদে দিতাম অইবো। কিছু তো রানছি না তুমার লগে জিদ করি, বুঝছো নি? যাই আর, যাও। রেস্ট করো তুমি। ওগো, হুনরায় নি? কইরাম, ওই যে তুমারে অত মাইর মারলাম, তুমি দুখ পাইছো নি? কুনু বেদনা না করের নি? না, যে অনুতপ্ত অইছো, ও খুশি অই গেছি। আর কিতা, যাও। আচ্ছা। আমার কপালো আছিল তখন, এবার অইছে। কিচ্ছু করার নেই। এরে, তুমি ইলা মাতরায় কিতা লাগি আমার লগে? সুন্দর করি মাতো না, দেখি মন বেজার করি মাতরায়। আমি বাক্কা জাগা আটিয়া আইছি তো, গাড়ি উঠা পাইছি না। আর টেকাও নিছলাম না, আটিয়া গেছি। ওই তালাকর কামটা আগে শেষ করি আই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। না, ওগুর কথা তুমি এখন তো দূরে যাও। তুমি এখন তো দূরে যাও। আর ভালা লাগে না, যাও। তুলাই ফেলাই দে একবার। আল্লায় বাঁচাইছইন। কুনুমতে আল্লায় উদ্ধার করাইতা। অখন কিতা লাগি আইছো? কইয়ার, তাইও তুমারে মারছে, আমিও মারছি, দুই দফা মাইর পড়ছে তুমার শরীলো। রসুন তেল গরম বওয়াইতাম নি, মালিশ করিয়া দিমু আগে নে। ভাতটা খাই, আগে আমার জান বাঁচাও, এরপরে দেহ বাঁচাইবায় নে। আচ্ছা। বিরক্ত অইরায় নি তুমি? আমি তুমারে মায়া কররাম। আমার ভাই ইলা চাইরা। ফুড়ি এগু বিয়া দিয়া যেমন আমি বিপদো পড়লাম, মায়ার ফুড়ি আমারে চাইরা খাইলিতা একবারে। ওই নি, মায়ার ফুড়িয়ে তুমারে খাইলিরাম নি? আমার ফুড়িয়ে খালি তার সিদ্ধান্তটা আইয়া জানাইলাও, এর বাদে দেখবা কে কারে খায়, কে কারে রাখে, বুঝছো নি? মাতরাম না দেখিয়া, আসল চেহারা তো অখনো দেখাইছি না, দেখাইমু একটু পরে, একটু সবুর করো। এরে হুনো, আমি বালা কথা কইরাম, মনটারে শান্ত করো, ফুড়িরে বুঝাও। যেহেতু একটা ঝামেলা অইছে, সমাধানর পথো যার, সমাধান একটা অইবো। ওই নি, আমার ফুড়ির জীবন নষ্ট করিয়া তুমি অনো সমাধান তুকাইরায়, সমাধান আর কিতা অইতো? বেটায় যুদি বিয়া করিলায়, তে ই বউরে তো হে গছিলিছে, আর ইখানো সমাধান কিতা অইতো? অখন কিতা এই বউ ছাড়ি দিবো না কিতা? আল্লাহ মাবুদ, যেমন মা তেমন ফুড়ি, যেমন ফুড়ি তেমন মা, আর জুড়ছেও দামান এগু অলা। খুশি নি তুমি? দামান অলাখান জুটছে, যে খুশি। দামান জুটাইছে কে? দামান তো জুটাইছো তুমি। আমার ফুড়ির জীবন নষ্ট করছো, আর আমার জীবন নষ্ট অইছে তুমার লাখান বেটার সংসার করিয়া, তুমার লাখান বেটার কাছে আমি বিয়া বইয়া, বুঝছো? 22 বছরর সংসার জীবন গো শায়লার মা, 22 বছর বাদে আইজ তুমি আমারে খুঁটা দিলায়। আচ্ছা, আল্লাহ, তুমি দেখিও সবটা। তোমার উপরে দিলাইলাম দায়িত্ব। ওই, ওই, দেও, আরো অভিশাপ দেও। এমনে তো জ্বলিয়া ছারখার, মাও ছারখার, ফুড়িও ছারখার। অখন বাকি রইছে নি তোমার অভিশাপ দেওয়া? অভিশাপ দিয়া আরো ছারখার করিলাও। দেও, আল্লাহর কাছে অভিশাপ দেও, বেশি করি দেও। আল্লায় তোমার কথা হুনবা। তোমার কথা হুনতা না তে কার কথা হুনতা, কও চাই? ছিড়াইরায় নি, ছিড়া, বালা করি ছিড়া। যেদিন জামাই থাকতা নায়, ওউ দিন বুঝবায় যে জামাই কি জিনিস। অয় নি? তুমি জামাই থাকিয়া আমার যে উদ্ধার করছো গো, বুঝছো নি? আমার ফুড়ির জীবনটারে একবারে তছনছ করি ফালাইছো। তুমি যদি থাকতায় না, তে এলাকার মানষে, পঞ্চায়েতর মানষে আমার ফুড়িরে বিয়া শাদি দেখিয়া হুনিয়া দিলো অনে, আমি দেখিয়া হুনিয়া দিলাম অনে। আমার ফুড়ির জীবন ইলা নষ্ট করলাম না অনে, বুঝছো নি? আর তো ইচ্ছা করে না। যত জ্বালা দিস রে কালা, ও তুই যত জ্বালা দিস রে কালা, বুঝিবে রে একদিন, যেদিন আমায় আসবে নিতে দুয়ারে কফিন, যেদিন আমায় আসবে নিতে দুয়ারে কফিন, দলে দলে আসবে নিতে, আসবে আমায় কত জনাই কেঁদে কেঁদে ভাসাবে। বাপ রে বাপ, যে রং লাগছে গো, যে রং লাগছে। পারবি না রে থাকিতে চুপ, পারবি না রে থাকিতে চুপ, পারবি না রে সেই দিন, যেদিন আমায় আসবে নিতে দুয়ারে কফিন, যেদিন আমায় আসবে নিতে দুয়ারে কফিন। যত জ্বালা দিস রে কালা, যত জ্বালা দিস রে কালা, বুঝিবে রে একদিন, যেদিন, যেদিন আমায় আসবে নিতে দুয়ারে কফিন। যত জ্বালা দিস রে কালা, যত জ্বালা দিস রে কালা, বুঝিবে রে একদিন, যেদিন আমায় আসবে নিতে দুয়ারে কফিন, যেদিন আমায় আসবে নিতে দুয়ারে কফিন। সবটাউ তো বুঝছি। দেখো, তুমি আবার আমার লগে বেইমানি কররায় না তো? আশ্চর্য মাত, কিতা মাতো তুমি? ও কিতা অত সময় বুঝাইলাম তোমারে? একটা ভুল করিলিছি, অখন বুঝতাম পারছি ভুল করার বাদে যে আসলে কিন্তু সমাজেও আমারে খারাপ পার। যে মানষে যেখানো দেখে ওখানো দৌড়ে আমারে বাদ কথা কর। যে চউখেদি চাইয়া কথা কইতো না, এ চউখেদি চাইয়া কথা কর। হে গর্দনাত উঠিয়া কথা কর। বিশ্বাস করো, আমি ছাড়ি দিছি বউ। কিলা বিশ্বাস করতাম কও চাইন? আরো কতবার তো কইছো ছাড়ি দিছো, ছাড়ি দিছো। কইয়াও তো। আচ্ছা, আমি কিতা করতাম? বিশ্বাস করো, তোমার কসম, তোমার কসম। আমার কসম কাটিয়া কইরা? অয়। দেখো, তুমি আমার মাথা ছুইয়া কিন্তু কসম কাটছো। আমার পেটো কিন্তু তোমার বাইচ্চা। যেতা মাতরায়, বুঝিয়া মাতরায়। আল্লাহ মাবুদ, সবতাত খালি বাইচ্চারে টানিয়া আনার দরকারটা কিতা? আমি তোমার থাকি বাইচ্চা বড় নি, দুইজন আমার লাগি সমান। কইলাম তো, ছাড়ি দিছি, ছাড়িয়া তোমার গেছে আইছি, সারা জীবনর লাগি আইছি। আচ্ছা, বুঝছি। আমি তো আছি আরক চিন্তা। ইখানো আর চিন্তা কিতা, কও চাইন? না, না, তোমার বিষয় না, আব্বা আম্মারে লইয়া চিন্তা কররাম। কেনে? তারা তো তোমার উপরে রাগ, তারারে আমি কিলা বুঝাইতাম, কও চাইন? আল্লাহ মাবুদ, তুমি আমি যে জাগাত রাজি, ইখানো যদি দুনিয়ার সকল মানুষ আইয়া তোমারে একদিকে টান দে, আমারে একদিকে টান দে, এরপরে কিতা ই বন্ধন কিতা ছুটাইতে পারবো নি? জীবনে না, কুনু সময় না। তুমি যখন কইবায় মানুষটায়, তুমি বুঝাই কইও, মানুষটায় আম্মা, আব্বা, একটা ভুল করিলিছইন, ভুল করিয়া নিজে খুবই আপসেট, ইগু তুমি বুঝাইয়া কইও। না, বুঝবা, খানি বুনি যে আমি ছাড়ি দিছি, তুমি তো জানো না, খানি বনি ঘুম, আমার তো একটা মাথা তো চিন্তা, তাইরে আগে ছাড়ি, তাইরে না ছাড়া পর্যন্ত তোমার মনো শান্তি আইতো না। ও, আমার জামাইরে মনে হয় জাদু টাদু করিলিছলো। করি কিতা পাইলিছে মনে হয়। ইয়া, ডাকাতি। বুঝছো না? নাইলে তো আমিও তো কই, তুমি কত আমার কেয়ার করতায়, কত আমার যত্ন নিতায়, আর ও মানুষটা এখন একবার বেটির লগে রিস্কা দি কি সুন্দর চক্কর চাক্কর দেয়। সবটা একটা স্বপ্ন মাঝে অই গেছে। আমার কাছে একটা স্বপ্ন লাগে, তুমি বুঝাও। আমার কাছে ওইটা একটা দুঃস্বপ্ন। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইলা কুনু নারীর জীবনো অউক না রে সোনা। না, অইছে না তো, অইলো কই? অইছে। যে রাগ উঠছিল, যদি খালি তাহলে তোমার দুই হাত আত্রা করি লইতাম, তো কিতা অইলো? ইয়া, ডাকাতি। তুমি জামাই কই লইলাম। না, ও তো কইছো না, আল্লায় তো আমারে আনছইন আবার তোমার মাঝে। বুঝছো না? তুমি আজকে যাও। অন্তত তুমি একলা গিয়া নানি, আম্মারে আব্বারে শানু লজলে তোমার মতো করি না, মানবা, মানবা। আমার বাচ্চা কাচ্চা, আমার বাচ্চার ভবিষ্যতের কথা তারা ওই, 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 না, না, তুমি তোমার বাচ্চা দেখাইলিবায় তো। ওটা কয় যে 2 দিন বাদে যে বাচ্চা আর দুনিয়াত এগুরে মানুষ করতে অইলে স্কুল কলেজে ভর্তি করতে অইব, বাপর নাম তুকাইব। ওই, ওই, বুঝছো নি? ও কথাও কইমু যে আমার বাচ্চার ভবিষ্যৎ কিতা, আমার বাচ্চার একটা পরিচয় তো লাগে। আর ই বউ তো ছাড়ি দিছে, কইবা হি বউ তো তাইন ছাড়ি দিছইন। ইখানো আর সমস্যা তো বাধা রইল না কিচ্ছু। কিতা তো তুমি কিতা ইনো? তুমি কে কইলা তোমার বউর লগ ছাড়িছো? কিতা গো বইন, তাইন কিতা কইছইন তোমারে? তাইন নু আমারে ওটা কইলা, তাইন তোমারে তালাক দিলাইছইন। আমি ওখান কইছি নি? এই বেইমানর বেইমান, ওখান কইছস না না কইছস তুই জানোস না নি? তুই জানোস না নি? আমারে না তুমি কইলা, তুমি তাইরে তালাক দিলাইছো। হে? আরে? ওখান কইছে নি? হে আমারে তালাক দিলাইছে। আচ্ছা, আচ্ছা, আমার কথা তুই তো ঠিক কইলে না রে, তোরে আমি আবার বিশ্বাস করি ঠকছি রে। তুই তো ঠিক কইলে না, হে? বিয়া করতে তুই নৌকা চলে আসিস। লাইফ শেষ, লাইফ শেষ। আমি